ކޮމިއުނިޓީ އީ-ސެންޓަރުތަކުގެ ކެޕޭސިޓީ ބިލްޑް ކުރުމަށް މިއަދު ޖެން ހޮޓެލްގަ ބޭއްވި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން އެލްޖީއޭގެ ސީއީއޯ އަހުމަދު ޝުކުރީ ވިދާޅުވީ، ރާއްޖެއަކީ ކުދި ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް ބިނާވެގެންވާ ގައުމަކަށް ވުމުން، ދަތުރުފަތުރާ މުވާސަލާތީ ކަންކަމަށް ވަރަށް ބޮޑު ޚަރަދެއް ހިނގާ ކަމަށް. އެގޮތުން ސަރުކާރުން ތަރައްގީއަށް ކުރާ ގިނަ މަޝްރޫއުތަކެއްގަ 85 އިންސައްތައާ 95 އިންސައްތައަކީ ދަތުރުފަތުރާ މުވާސަލާތީ ކަންކަމަށް ކުރާ ޚަރަދު ކަމަށް. އެހެންކަމުން ރާއްޖެ ފަދަ ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް ބިނާވެގެންވާ ގައުމެއް ހިންގުމުގަ އީ-ގަވަރނަންސް ފަދަ އުސޫލެއް ގެންގުޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ޝުކުރީ ވިދާޅުވި. އަދި އެކަމަށްޓަކާ ޕަބްލިކް، ޕްރައިވެޓް އަދި ސިވިލް ސޮސައިޓީ ގުޅިގެން މަސައްކަތްކުރުން ވަރަށް މުހިއްމުކަން ފާހަގަކުރައްވަމުން ޝުކުރީ ވިދާޅުވީ، މިއަދު ސަރުކާރުގެ 24 އިދާރާޔާ ކައުންސިލްތަކުގެ ބަލަދުވެރި ފަރާތް އެލްޖީއޭއާ އަދި އަމިއްލަ ބައެއް ޖަމިއްޔާތަކާއެކު ސޮއިކުރި އެއްބަސްވުމުގެ ދަށުން އެ ހުރިހާ ފަރާތެއް އެކުގާ މަސައްކަތްކުރެވޭނެ މާހައުލެއް ގާއިމްކުރެވިގެން ދާނެ ކަމަށް. ރާއްޖޭގަ ހިންގޭ ކޮންމެ ތަރައްގީގެ ހަރަކާތަކަށް ހޭދަވާ 85% ނުވަތަ 90%އާ ދޭތެރޭ ޚަރަދު މި ހޭދަކުރެވެނީ ދަތުރުފަތުރަށާ އެކިއެކި މުއާމަލާތްތަކަށް ހިންގޭ ކަންކަމަށް. ރައްޔިތުންނާ ހިސާބަށް ފޯރަނީ 10% ގާތްގަނޑަކަށް. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގަ މިފަދަ އައިސީޓީ މެދުވެރިކޮށް، ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް ކުރެވޭނެ މަގު ފަހިވެގެން ހިނގައްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ހޭދައެއް ދައުލަތުގެ ބަޖެޓުން ސަލާމަތް ކުރެވި، އޭގެ ބޮޑު ބައެއް ރައްޔިތުންނަށް ހޭދަ ކުރެވޭނެ ތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އެ ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ފިނޭންސް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ މުހައްމަދު އަޝްމަލީ ވިދާޅުވީ، މިހާތަނަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ 50 ސީއީސީ ސެންޓަރު ގާއިމްކުރެވި، އެތަންތަނުން ރައްޔިތުންނަށް ހިދްމަތް ދެމުންދާ ކަމަށް. އަދި އެތަންތަނުން ހިލޭ އިންޓަރނެޓްގެ ހިދްމަތާ ސްކޭންގެ ހިދްމަތުގެ އިތުރުން ތަފާތު އެކި އެކި އައިޓީ ކޯސްތައްވެސް އެ ސެންޓަރުތަކުގަ ހިންގާ ކަމަށް އަޝްމަލީ ވިދާޅުވި. އަދި ކުރިއަށް އޮތްތަނުގަ ހިދްމަތްތަކުގެ އިތުރުން ޕޯސްޓްގެ ހިދްމަތާ އެނޫންވެސް އެފަދަ އެތައް ހިދްމަތްތަކެއް އެ ސެންޓަރުތައް މެދުވެރިކޮށް ފޯރުކޮށްދިނުމަށް ނިންމާފަވާކަމަށް އަޝްމަލީ ވިދާޅުވި. މީގެ އިތުރުން އައިޓީ ޕާކަކާ ޓެކްނޯޕޮލިސްގެ ހިދްމަތްވެސް މިއަހަރު ނިމުމުގެ ކުރިން ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދެވޭނެ ކަމަށް އަޝްމަލީ ވިދާޅުވި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ މަޝްރޫއުތަކުގެ ސަބަބުން އަތޮޅުތަކުގެ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ދިރިއުޅުމުގެ އެކި އެކި ކަންކަމުގަ އައިޓީގެ ބޭނުންކުރުމުގެ ހުނަރު ތަރައްގީ ކުރެވި، ސަރުކާރުގެ އެކި އެކި އޮންލައިން ސަރވިސްތައް ބޭނުންކުރަން ދަސްވުމުގެ ސަބަބުން ދިރިއުޅުމުގެ ކަންތައްތައް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އެ އައިޓީ ޕާކް އަދި ޓެކްނޯޕޮލިސްގެ ފީޒިބިލިޓީ ނުވަތަ ޕްރޮޖެކްޓް އަޅުގަނޑުމެން މިހާރު އެންސީއައިޓީން ވާނީ ތައްޔާރުކޮށް، ސަރުކާރުގެ އެކި އޮފީސްތަކަށް ހުށަހަޅާފަ. އިރާދަކުރެއްވިއްޔާ ޕައިލެޓް ޕްރޮޖެކްޓެއް ގޮތުގަ ނަމަވެސް އަޅުގަނޑުމެން މިއަހަރު ތެރޭ ނުވަތަ މިއަހަރުގެ ފަހުކޮޅުގަ އަޅުގަނޑުމެން އެ ޕްރޮޖެކްޓް ލޯންޗް ކުރާނަން. ކޮމިއުނިޓީ އީ-ސެންޓަރުތަކުގެ ކެޕޭސިޓީ ބިލްޑް ކުރުމަށް މިއަދު ސޮއިކުރި އެއްބަސްވުމުގެ ދަށުން އެ މަސައްކަތުގަ ބައިވެރިވާނީ ސަރުކާރުގެ 24 އިދާރާއަކާ ހުރިހާ ކައުންސިލްތަކެއްގެ އިތުރުން އަމިއްލަ ފަސް ޖަމިއްޔާއެއް. މިއަދު ސޮއިކުރި އެއްބަސްވުމާއެކު ކޮމިއުނިޓީ ސެންޓަރުތައް މެދުވެރިކޮށް، ރައްޔިތުންނަށް އެތައް ފަސޭހަތަކެއް ލިބިގެން ދާނެ ކަމަށް އެކަންކަން އިންތިޒާމްކުރާ ނެޝަނަލް ސެންޓަރ ފޯ އިންފޮމޭޝަން ޓެކްނޮލޮޖީ، އެންއައިސީޓީ، އިން ހާމަކުރޭ.